আজকে আমরার লাগি খুব খুশির একটা দিন। আমরার টিমর জাকারিয়া ভাই নিলামবাজার কলেজর অ্যালুমিনাই অ্যাসোসিয়েশনর প্রেসিডেন্ট অইছইন। তো আজকে আমরা জাকারিয়া ভাইরে ইখানো আমরা আনছি মিষ্টিমুখ করানির লাগি। তো আমি খয়রুল ভাইরে অনুরোধ করিয়ার জাকারিয়া ভাইরে মিষ্টিমুখ করানির লাগি। একটা পারতা না। আমিও করাইলাই। সারা ওটা দিলাম, সারা খাইলো। হ্যাঁ, আমি তো যাও। সব লাভ জাকারিয়া ভাই। আরে, খাও। সত্যি আজকে আমরার খুব খুশির দিন। আমরা এতদ অঞ্চলর যে নামি দামি একটা শিক্ষা প্রতিষ্ঠান নিলামবাজার কলেজ, কলেজর যেন বহুত বড় একটা পদো আমরার জাকারিয়া ভাইরে প্রেসিডেন্ট বানানি অইছে। আর আজকে এই উপলক্ষে আমরার ইখানো উপস্থিত অইছইন, আপনারা দেখতে পাইরা ইলাশুরার আমরার মন পছন্দ মানে প্রেসিডেন্ট। এখন কইবা মন পছন্দ কিতা লাগি, অনেক প্রেসিডেন্ট আছইন, এর মধ্যে আমরা তানরে বিশেষ করি খুব বেশি ভালা পাই, মানে যা মাতইন কড়াঙ্কস, কুনু ঝামেলা নাই মাতর মাঝে। দিল খুলা মাত একদম। দিল খুলা মাত। যদি আপনার ভালা লাগে তে ভালা লাগলো, খারাপ লাগলে রিটার্ন দিতা পারবা, কুনু সমস্যা নাই। তো আজকে আমরা বরাক কণ্ঠ পরিবারর লগে যে আপনে ইয়া মিশিছইন, একটু সময় বইছইন, আপনার কেমন লাগলো কইন চাই? খুব ভালা লাগের। আপনারা যে এইভাবে একত্রীকরণ অইয়া যে কোনো অনুষ্ঠান হোক, যে কোনো সামাজিক ব্যবস্থা হোক, আপনারা একত্রিত থাকইন, একটা খুশি ফুর্তি আমেজ করইন, এটার লগে ভালা লাগে। আর বিশেষ করি আপনারার ইতার থাকি যে সমাজ যে উপকৃত অর, যেটা আমরার করণীয় যেটা আছলো, এটা আপনারা অনেকাংশে করিলাইতরা, তার লাগি আমারও মন থাকি খুব ভালা লাগে এইগুলা। কারণ আপনারা যেগুলা ছোট ছোট প্রোগ্রাম, এগুলা সমাজর অনেক প্রাপ্তি লাভ অর। আর বিশেষ করি জাকারিয়া ভাইর আজকের এই খবর পাইয়া অনেক খুশি এবং নিলামবাজার কলেজের আমার যারা টিম আছইন, প্রফেসর যারা আছইন বা নিলামবাজার কলেজের সকল স্টাফরেও আমি ধন্যবাদ জানাই, একজন যোগ্য মানুষরে যোগ্য আসন দেওয়া অইছে। আর বরাক কণ্ঠরেও ধন্যবাদ ধন্যবাদ জানাই। ধন্যবাদ। আজকের এই অনুষ্ঠানো আমরা তো সব জানাইলেও খুশি করিয়ার, আনন্দ করিয়া ফুর্তি করিয়ার, আমরার বরাক কণ্ঠর অন্যতম সদস্য, মেম্বার, সব কিছু আমরার। তাইন তো দুই একটা কথা তো নিশ্চয় তান মুখে আপনারা শুনতা। তো কিছু কইন আপনে? আমি তো কিতা কইতাম, আজকে মানে আমার ঘরো আমারে মিষ্টিমুখ করা অর, ইতার লগে জিনিসটা মানে আমার লগে থোড়া মানে একটা আনইজি ফিল অর আর কি। এনিওয়ে, তো আজকে বরাক কণ্ঠ থাকি সারায় জানি না, আখতা আমারে হঠাৎ সন্ধ্যার পরে ফোন করছইন খয়রুল ভাইয়ে, দুইবার ফোন করছইন, "তাড়াতাড়ি আও, তাড়াতাড়ি আও।" পরে আইছি, আওয়ার পরে তো দেখি না একটা বিরাট আয়োজন, একদম মিষ্টি উষ্টি। তাইন কান থাকি মেসেজটা পাইছইন জানি না, পাইয়া দেখি একদম মিষ্টি উষ্টি সব রেডি করি রাখা। তো ওটাও আমি কইতে চাইমু, আমরার ভিডিও যারা দেখবা বা এর ভিডিওর মাধ্যমে, নিলামবাজার কলেজর যে অ্যালুমিনাই অ্যাসোসিয়েশন যেটা বনছে, ওটা আরও শক্তিশালী করার লগে আপনারা যারা মানে কলেজ থাকি পাস আউট অইছইন, সবে সহযোগিতা করইন। আমরা নিশ্চয় মানে এটা কনফার্ম যে আমরার কলেজর মানে যারা অ্যালুমিনাই আছইন, আরও বাইরা বাইরা জাগাত আছইন, অনেক বড় বড় পোস্টো বা বড় বড় বিজনেসম্যান অকল আছইন, বহুত মানে বালা প্রভাবশালী মানুষ আছইন, হয়তো আমরার এরার লগে কুনু কন্ট্যাক্ট অর না। তো হয়তো কিবা অউ ভিডিওর মাধ্যমে এরার কাছে আমরা পৌঁছতে পারি। আর তো এরার কাছে রিকোয়েস্ট থাকলো, আমরার লগে যোগাযোগ করবা, সুপরামর্শ দিবা, ডিরেক্টলি ইনডিরেক্টলি আমরারে সাপোর্ট করবা, করিয়া আমরার এই যে college alumni association যেটা অইছে, ওটা মানে শক্তিশালীভাবে কিলা বানানি যায়, আর কলেজর ওভারঅল ডেভেলপ করার লগে কীরকম কিতা করা যায়, আপনারা আমরারে সহযোগিতা করবা। আর বরাক কণ্ঠর আমরা সব মানে সদস্য অকলরে ধন্যবাদ জানাইয়ার। আর আমি জানি নিশ্চয়, যেহেতু আমি বরাক কণ্ঠর মানে ফ্যামিলির লগে একদম ক্লোজলি ইনভলভ আছি, তো বরাক কণ্ঠ থাকিও আমরা সহযোগিতা পাইমু, পুরা কমপ্লিট সহযোগিতা করবা। আর বিশেষ করি খয়রুল ভাইর নেতৃত্বে আমরা বরাক কণ্ঠ যে দিশায় আগুইয়া যার, তো আমি বরাক কণ্ঠর মানে ব্রাইট ফিউচার কামনা করিয়ার। আর আমরার ইখানো আছইন আমরার আমির ভাই, তে যদিও তাইন আমরা বরাক কণ্ঠর মেম্বার নায়, কিন্তু মেম্বার থাকিও আমরা বেশি ধরিয়া নেই, কারণ আমরা সব সময় যে কোনো ধরনর সহযোগিতা লাগলে আমির ভাইর গেছে গেলে আমরা সহযোগিতা পাই, সুপরামর্শ পাই। ওটা কইয়া সব ভিউয়ার্সরে ধন্যবাদ জানাইয়া সংক্ষিপ্ত বক্তব্য এখানো শেষ করলাম। Thank you.